สวัสดีจ้า นกน้อยฟินแลนด์ ปากแห้งบ่ได้จ้า มื้อนี้พามาขายขวด พามาขายขวดพี่น้อง ขายขวดซื้อแนวกิน ขายขวดขายกระป๋อง เนี่ย เห็นบ่ นี่ เด็กคนใหญ่ปากแห้งนะ เบิ่งเด้อ นี่ล่ะ เป็นไดเนี่ย กำลังขายขวดซื้อแนวกิน เอ้า นั่น กดเอาตัว เอ้า บ่ไป เอ้า 5 บาท มีจักบาทเนาะ พ่อค้า อันนี้กับข้าวบ่มื้อ เลิกงานจ้ะ เลิกงานก็เลยเอาขวดมาขายนำ อยู่ในห้างเนาะ ทั้งถุงมือเด้อ ไม่ แม่นบ่ล่ะ ถ้าเรามีหมอกะขายบ่ได้ติจ้ะ ถ้าเราปั่นซื้ออยู่ของไอ้ลิตรเดินจังซี้ ขายบ่ได้ แต่ให้บ้านเฮามีนะจ้ะ นี่เนี่ยกำลังขายอยู่ พักก่อนนี่ซาเย็นอยู่เด้อ ทุกข์มากขายขวดกินค่ะนะ นี่สิเว้าสู่ฟังเนาะ เดี๋ยว มีตังค์แล้วก็เลิกสิเว้าสู่ฟัง เอ้า นี่ใช่แล้วกันนะ คนไหนจ้ะ ทางนั้นมันเห็นมันคนเลยอันนี้ อะไรที่มัน เนาะ ก็นึกว่าได้ 3 บาท 80 หน่อยหน่อย 4 บาท 50 บ่ถนัดปานใดจ้ะ เด้อ รียบร้อยจ้ะ เบิ่งอัน มาเบิ่งตรงนี้นะจ๊ะ แล้วเราก็กดตรงนี้จ้ะ บิลนี่ได้ 15 35 เนาะจ้ะ แล้วก็บิลมันก็สิออกมาตรงนี้จ้ะ เบิ่งว่าเฮาได้หลายปานใดเนาะจ้ะ จ้ะ สงสัยขวดมันใกล้สิเต็มเนาะจ้ะ มันค้าง ค้าง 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 บิลนี่ได้ 5 บาท 20 5 ยูโร 20 เซนต์เนาะ บิลนี่ได้ 15 35 บิลนี่ได้บาทกับ 5 เซนต์เนาะจ้ะ เป็นรวมเป็นเท่าใด 15 16 16 กับนี่เป็น 21 21 กับ 35 40 70 21 บาท 70 เซนต์เนาะจ้ะ ทั้งหมดเนาะจ้ะ เดี๋ยวไปซื้อของกันจ้ะ ลืมบอกจ้ะว่า อันเป็นหยังจั่งต้องมาขายเนาะจ้ะ มันสิมีราคาเนาะจ้ะ คือเฮาประกันขวดไว้แล้วเนาะจ้ะ เห็นบ่ เห็นบ่ อันนี้ 15 เซนต์แม่นบ่จ้ะ อันนี้ 15 เซนต์ อันนี้กระป๋องขายหนีบ่ได้จ้ะ คนละห้างจ้ะ อันนี้เป็นของลิเดิลจ้ะ มันขายหนีบ่ได้จ้ะ คันเข้าไปมันก็บ่ได้เงินออกมาเนาะจ้ะ กะบ่ขายจ้ะ เก็บไว้ขายมื้อลุนเนาะจ้ะ ไปจ้ะ ไปซื้ออันแนวไปกินกันบาดนี้จ้ะ ซื้อแนวไปเฮ็ดกิน ซื้อกับข้าวกันจ้ะ บักม่วงเนาะจ้ะ เห็นบักม่วงบ่ บักม่วง เอาต้องไปสั่งเอาเนาะจ้ะ 3.5 เฮ้ย 3.9 มีแต่บักม่วงสุก มื้อนี้บ่มีบักม่วงดิบเลย บักม่วง ขายขวดแล้วก็มาต่อ นี่ บ้านเฮาก็ไปสั่งพี่น้อง เอาไปสั่ง เห็นบ่ 37 นี่ 37 เนาะ ไปสั่งกันจ้ะ ไปสั่งกัน ไปสั่งกันญี่ปุ่น สั่งญี่ปุ่นเนาะ ถ้าแม่นบ้านเฮาคือสิอ่วมอรไทยเนาะ เจ้าของอัน จ้ะ จ้ะ กดเนาะจ้ะ 37 ยังเห็นฮอดอยู่ 37 บาท สั่ง จ้ะ ก็สิได้บิลออกมาแบบนี้จ้ะ นี่อยู่ที่ 2.3 ยูโรเนาะจ้ะ มะม่วงจ้ะ มะม่วงของเฮาเนาะ ไปต่อจ้ะ กล้วยมีอยู่เฮือนเนาะจ้ะเนาะ กล้วยบ่เอา ก็อยากได้บักส้ม อยากได้บักส้มซุมมันอันสิแซ่บๆแหน่จ้ะ ซุมหนึ่งมันอันบ่ค่อยหวาน อุ้ย ซุมนี้แล้วมันแซ่บไหม นี่ นี่ บักส้ม อานานัส อ๋อ อันนี้ 2.3 2.39 เห็นบ่ เห็นฮอดใบพุ้นบ่ 2.39 เนาะ เดี๋ยวแบบละเอียดเนาะ 2.39 เนาะ บ่เอาหลาย เพราะว่ามีบักส้มแล้วเนาะ เอาจักสามหน่วยก็พอเนาะ เบอร์ 63 เนาะจ้ะ เบอร์ 63 ไปสั่งกันเลยจ้ะ ขวางประเทศเขาที่บาท เบอร์ 63 เลย ได้ใบออกมาแบบนี้จ้ะ บาทกับ 20 บาทกับ 32 เซนต์เนาะจ้ะ มาปากถุงกันก็สิว่าเฮาใส่อีก ขึ้นไปตำที่แซ่บๆนะ แตงสองหน่วย แตงเท่าไหร่ก็ 53 53 53 ทุกคนเลย 53 ถืกหน่วยละ 78 เห็นบ่จ้ะ โอ้ 78 เซนต์เนาะ อันนี้ 85 เซนต์หน่วยนี่จ้ะ จ้ะ ซื้อหยังไปกินเนาะ ไข่จักบาทเนาะมื้อนี้ อันนี้ก็เป็นชีสค่ะ ชีสก็บ่แพงนะจ๊ะ เกี่ยวกับบ้านเฮาจ้ะ ตั้งไว้ ป๊าดโธ่ หัวมาล้านแต่พี่น้องจ้ะ บื้อ จ้ะ มาฮอดรถแล้ว เอ้า ลืมผ้าปิด ผ้าปิดปาก กว่า จ้ะ หมด 30 เกือบ 40 ยูโรจ้ะ เพราะว่าตาหมูก็บินจักหลงถิ่มไสบุ บาดออกมา สงสัยถิ่มอยู่รถจ้ะ สงสัยถิ่มอยู่รถเข็น หาเพิ่นอยู่นี่บ่เห็นเนาะจ้ะ ซอกหาบางหันเพิ่นบ่เห็น ก็เลยมันหนาวเลยบ่ออกไปเอาเนาะจ้ะ หมูก็ หมูไก่ แล้วก็เนื้อบดจ้ะ แล้วก็เครื่องจ้ะ เฮาก็ได้ลดไป ได้ 21 เฮาได้ 21 21 กับ 70 เซนต์เนาะจ้ะ 21 ยูโรกับ 70 เซนต์ นกได้เพิ่ม 10 กว่าบาทจ้ะ ได้เพิ่ม 10 กว่าบาท 10 กว่ายูโร โอ้ย ติดนิสัย 10 กว่าบาท จะไปเบิ่งว่านกได้หลายเติบอยู่เด้ ถุงพอดีเลยจ้า เต็มถุงพอดี นี่ เต็มถุงพอดีเลยจ้า จักหยังเป็นหยังดอก ทั้งไก่ ทั้งหมู ทั้งไข่ มีหมดอยู่นี่ ทั้งมะเขือเทศสามอัน มากินเล่นนำจ้า จ้า มื้อนี้นกน้อยก็บ่มีหยังหลายจ้า มีแนวดีนกก็อยากเอามาฝากเนาะจ้า นี่ก็เป็นการแบ่งเบาขยะไปได้อีกอย่างหนึ่งเนาะ คือบ้านเฮาเนาะ ขวดโค้ก ขวดน้ำ กระป๋องบง กระป๋องเบียร์จ้า เขาเจ้าขายแล้วมันก็เป็นราคา ก็มันมีการประกันราคาจั่งซี้เนาะจ้า ก็คือเฮ็ดให้เบิ่งแล้วเนาะจ้าเนาะ จ้า อยู่ดีมีแฮงสู่ผู้สู่คนเด้อ นกน้อยในฟินแลนด์ก็สิขอลาพี่ลาน้องไปกับความมืดนี่ละมื้อนี้จ้า จ้า เลิกงานมากะอยากมาเฮ็ดให้พี่ให้น้องเขาเบิ่งเนาะจ้าเนาะ จ้า จ้า ฮักตลอด คึดฮอดคือเก่าจ้า จ้า นกน้อยในฟินแลนด์ สวัสดีจ้า